Good morning. In the previous sessions, we have seen unit number 3, cues and stack implementations. A stack is nothing but a data structure in which elements are going to be executed in a last in, first out or first in, last out order. Whereas we have a queue. Queue is going to be executed in a first in, first out basis. First in, first out is nothing but FIFO called a queue operations. I told you, if you want to insert an item onto the stack, we use an operation called a push operation. If you want to delete an element from the stack, we use an operation called a pop. Inserting an element onto the stack, removing an element onto the stack. Whereas queue is concerned, a queue also associated with two options. Number one is insert, second one is delete. Insert an element onto the queue, delete an element from the queue. Generally, inserting an element onto the queue is said to be enqueuing. Deleting an element from the queue is said to be dequeuing. Okay, element ni insert cheyadaniki enqueue ani, delete cheyadaniki dequeue ani cheptu untaru. Enqueuing and dequeuing. Now we have various categories of queues. I told you it is a normal queue, linear queue or a normal queue, circular queues, double ended queues called dequeues, priority queues and multiple queues. We have various categories of queues. Let us see one by one what are different categories of queues. So a queue data structure can be classified into the following categories. The first one is a circular queue, double-ended queue called a dequeue. Double-ended queue is nothing but dequeue. Priority queue and multiple queues. See, in the case of unit number 3, we have only queues and stacks. We have seen queue operations, representation of queues in the case of memory, that is array and linked list representation. Next category is stack operations, representations, and also implementation of stack by using C and linked list. So the remaining concepts includes different categories of queues. That is, these are 4 points and applications of queues. That means 5 topics are pending in the case of queues. And applications of stacks are pending in the case of stack operations. Amma meeku unit number 3 lo stacks ki sambandhinchi applications, infix notation, prefix notation, postfix notation, conversion, evaluation are topics pending undi. Recurse no, towers of anai. Alane queues lo kochesariki these 4 categories of queues and chinna applications of queues. So kaidi topics unnai. So maximum oka 3 classes anukunte queues ane concept anta aipothundi ante 2.5 units stacks ni pakkan pettina sare queues anta 2.5 units kindiki vastayi kabatti queues aneetundi half unit aipoyinattu. Inka first unit lo manaki Fibonacci search 4 sorting algorithms unnai. Alane second unit lo exact ga 2 classes ante oka 1 week emo first unit second unit padutundamma ante next week most probably ee month 30th kalla 100% 2.5 units mana syllabus complete ayi inka third unit lo 2.5 units daatin tarvata unnatvanti stats kuda complete chestunnam kabatti
ఫస్ట్ మీట్ వాడు ఇప్పుడు కండక్ట్ చేసినా మనం రెడీగానే ఉన్నట్టు. 2.5 యూనిట్స్ అయిపోయిన వెంటనే అసైన్మెంట్ క్వశ్చన్స్ ఇస్తాను, కంప్లీట్ చేద్దురు కానీ. ఓకే రైట్, కమ్ టు ది పాయింట్. జస్ట్ నౌ ఐ టోల్డ్ యూ క్యూస్ కెన్ బి డివైడెడ్ ఇన్ టు డిఫరెంట్ కేటగిరీస్. నెంబర్ వన్ ఈజ్ సర్క్యులర్ క్యూస్, డబల్ ఎండెడ్ క్యూస్ కాల్డ్ డి క్యూస్, ప్రయారిటీ క్యూస్, మల్టిపుల్ క్యూస్. లెట్ అస్ స్టార్ట్ విత్ ఎ సర్క్యులర్ క్యూ. ఈ సర్క్యులర్ క్యూలోకి వెళ్ళే ముందు మీరు ఒక చిన్న పాయింట్ని తెలుసుకొని మనం వెళ్ళాల్సి ఉంటుంది. సర్క్యులర్ క్యూ జాగ్రత్తగా వినండి, ఎందుకంటే ఈ పాయింట్ క్లారిటీ ఉంటే మాత్రమే మీకు రిమైనింగ్ పాయింట్స్ క్లియర్ అవుతాయి. మీకు ఈ పాయింట్స్ కనుక క్లారిటీ లేకపోతే నెక్స్ట్ ఏ టాపిక్ క్లారిటీ ఉండదు, మిస్ అయిపోతారు, మీ ఇష్టం. నెక్స్ట్ కన్సిడర్ ఎ క్యూ విత్ ద సైజ్ కాల్డ్ 5 ఈజ్ అ మ్యాక్సిమం అండ్ ఏరే ఇండెక్సెస్ స్టార్ట్స్ ఫ్రమ్ 0 to 4. హియర్ మ్యాక్సిమం ఈజ్ ఈక్వల్ టు 5. దట్ మీన్స్ ద టోటల్ నెంబర్ ఆఫ్ ఎలిమెంట్స్ ఇన్ ద ఎరే ఈజ్ 5. So, if you want to insert the data elements 10, 20, 30, 40, and 50. Here, this is pointed by a fringe, and the insertion position will be pointed by a rare. Ante kadamma, front lo nemo deletion sarugutai, rare lo nemo insertion sarugutai. Front, insertion, rare వచ్చేసరికి డిలీషన్స్, సారీ ఫ్రంట్ వచ్చేసరికి డిలీషన్స్, రేర్ వచ్చేసరికి ఇన్సర్షన్. ఇప్పుడు ప్రాబ్లం ఏంటంటే ఐ ఆమ్ డిలీటింగ్ 10, 20. నౌ ఫ్రంట్ విల్ బి పాయింటెడ్ టు ఎలిమెంట్ నంబర్ ఎరే ఇండెక్స్ 2, విచ్ మీన్స్ దట్ 30 ఇస్ ద వాల్యూ. If you want to insert a new element, I want to insert 60. I want to insert 60. 36, nu cheppu, where we are going to insert the data? Is it front or rear? Roll number 36. Emma. ఎక్కడ ఇన్సర్ట్ చేస్తాం? వేర్ వి ఆర్ ఇన్సర్టింగ్ ద డేటా? రోల్ నెంబర్ 36 రేర్ సార్, రేర్ లో ఇన్సర్ట్ చేస్తారు. ఇఫ్ యు వాంట్ టు ఇన్సర్ట్ ఎన్ ఎలిమెంట్ ఆన్ టు ద రేర్, ఇస్ ఇట్ రేర్ ఇస్ రీచ్డ్ టు సైజ్ -1 ఆర్ నాట్? yes sir, సైజ్ అనేటువంటిది రీచ్ అయిపోయింది కదా. yes sir, సైజ్ రీచ్ అయిన తర్వాత మీరు మరలా ఇన్సర్ట్ చేయడానికి పాసిబిలిటీ ఉందా? లేదు సార్. లేదు. కానీ ఎంప్టీ పొజిషన్ ఉందా లేదా? లేదు సార్. ఎంప్టీ పొజిషన్స్ లేవా? ఉంది సార్. సో ఇన్ ద కేస్ ఆఫ్ ఎ క్యూ వి హావ్ 2 ఎంప్టీ బ్లాక్స్. ఇక్కడ ఖాళీనేనండి, ఇక్కడ కూడా ఖాళీనేనండి, కానీ you are not allowed to insert the data onto the queue because rare is already reached its maximum, its size. మరలా ఇంకొకసారి చెప్తున్నానన్న జాగ్రత్తగా వినండి. నా దగ్గర ఒక క్యూ ఉందండి, ఆ క్యూలో నేను డేటా ఎలిమెంట్స్ ఇన్సర్ట్ చేస్తున్నాను. ఇన్సర్ట్ చేస్తున్న టైంలో టోటల్ క్యూ అంతా ఫుల్ అయిపోయింది. క్యూ ఫుల్ అయిన తర్వాత ఫ్రంట్ లో 2 ఎలిమెంట్స్ డిలీట్ చేశాను, అంటే 2 ఎంప్టీ పొజిషన్స్ ఉన్నాయి. రేర్ మాత్రం చివరిలోనే ఉంది, ఎందుకంటే మ్యాక్సిమం -1 కాబట్టి. ఇఫ్ ఐ వాంట్ టు ఇన్సర్ట్ ఎ న్యూ ఎలిమెంట్ ఆన్ టు ద క్యూ, దట్ ఈస్ నాట్ పాసిబుల్ బికాస్ రేర్ ఈస్ ఆల్రెడీ రీచ్డ్ మ్యాక్సిమం, సైజ్ రీచ్ అయిపోయింది, మ్యాక్సిమం -1. So, queue is full. You are not allowed to insert data element onto the queue. అని చెప్పి ఒక చిన్న మెసేజ్ వచ్చేస్తుంది.
అందుకోసం ఇన్ ఆర్డర్ టు అవాయిడ్ దీస్ కాన్సెప్ట్స్ వీ హ్యావ్ టూ సొల్యూషన్స్. మరి ఖాళీలు ఉన్నా సరే ఇన్సర్ట్ చేసే పాసిబిలిటీ లేదు. ఏం చేయొచ్చు అంటే మూవ్ ద ఫిల్డ్ ఎలిమెంట్స్ టు ది స్టార్టింగ్ లొకేషన్స్. ఇక్కడ ఉన్న ఎలిమెంట్స్ మొత్తాన్ని ముందుకు మూవ్ చేయటం ఒక ఆల్టర్నేటివ్. ఇది చాలా ఎక్కువ టైం తీసుకుంటుంది, కాంప్లెక్సిటీ ఉంది. ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఇట్ ఈస్ నాట్ పాసిబుల్ ఇట్ ఈస్ హైలీ కాంప్లికేటెడ్ వెన్ ద క్యూ సైజ్ ఈస్ వెరీ లార్జ్. ఒక 1000 ఎలిమెంట్స్ ఉన్నాయి, ఫస్ట్ లో రెండు పొజిషన్స్ ఖాళీ అయినాయి, 1000 ఎలిమెంట్స్ ముందుకు మూవ్ చేయటం అనేటువంటిది హైలీ కాంప్లెక్స్. సెకండ్ వన్ ఈస్ టు యూజ్ ఏ సర్క్యులర్ క్యూ. రెండో ఆల్టర్నేటివ్ ఏంటమ్మా, యూసేజ్ ఆఫ్ సర్క్యులర్ క్యూ. ద బెస్ట్ సొల్యూషన్ ఈస్ యూసేజ్ ఆఫ్ సర్క్యులర్. ద బేసిక్ ఐడియా అబౌట్ ద సర్క్యులర్ క్యూ ఈస్ దిస్ ఈస్ ఏ సర్క్యులర్ క్యూ వేర్ వీ హ్యావ్ ద ఎలిమెంట్స్ 0, 1, 2, 3, and 4. జాగ్రత్తగా వినాలమ్మా. నేను ఒక ఎలిమెంట్ ఇన్సర్ట్ చేశాను, 10 ఇన్సర్ట్ చేశాను, 20 ఇన్సర్ట్ చేశాను, 30 ఇన్సర్ట్ చేశాను, 40 ఇన్సర్ట్ చేశాను, 50 ఇన్సర్ట్ చేశాను. ఫ్రంట్ విల్ బి పాయింటెడ్ బై 0, రేర్ విల్ బి పాయింటెడ్ బై 4 త్రూ అరే ఇండెక్స్. ఇప్పుడు ఏం చేశానండి, 10ని డిలీట్ చేశానండి, 20ని డిలీట్ చేశానండి. కాబట్టి ఫ్రంట్ వాల్యూ దేన్ని రిఫర్ చేస్తుంది, 30ని, అంటే ఇండెక్స్ నెంబర్ 2ని రిఫర్ చేస్తాం. ఇప్పుడు రేర్ వాల్యూ కనుక 0 చేశాను అనుకోండి, కొత్త ఎలిమెంట్ ఇన్సర్ట్ చేసుకోవచ్చుగా, రేర్ వాల్యూ అవుతుందిగా. నెక్స్ట్ ఇంకొక ఎలిమెంట్ ఇన్సర్ట్ చేసుకోవచ్చుగా, 70 రేర్ వాల్యూ అవుతుంది కదండి. అంటే ఇన్ ఆర్డర్ టు హ్యాండిల్ దిస్ ప్రాబ్లమ్ వీ హ్యావ్ ఎ కాన్సెప్ట్, వాట్ ఈస్ దట్, సర్క్యులర్ క్యూ. అయిపోయింది చిన్న కాన్సెప్ట్ అంతే. ఇన్ ఏ లీనియర్ క్యూ ఇన్సర్షన్స్ కెన్ బి డన్ ఓన్లీ ఎట్ వన్ ఎండ్ కాల్డ్ రేర్ సైడ్. డిలీషన్స్ ఆర్ ఆల్వేస్ ఎగ్జిక్యూటెడ్ ఫ్రమ్ ఫ్రంట్. కన్సిడర్ ఎ క్యూ వేర్ ఇన్సర్షన్స్ ఆర్ డన్ ఎట్ రేర్, డిలీషన్స్ ఆర్ డన్ ఎట్ ఫ్రంట్ సైడ్. కన్సిడర్ ఎ క్యూ హియర్, ఎ లీనియర్ క్యూ ఆర్ ఎ నార్మల్ క్యూ హియర్. దిస్ ఈస్ ద 0 ఎరే ఇండెక్స్ అండ్ దిస్ ఈస్ 9. The total size of the array is, size entamma, array size enta, 10 elements anukunte. If array size is 10, so index value starts with 0. Index value dento start avutundi 0. And size minus 1, which means that maximum minus 1. So here Q is completely filled. Complete ga fill ayipoyindi. Rare is equal to maximum minus 1. Front is equal to 0, which means that this is Q is full. Ever jepna anta adhe circular Q aina. If you want to insert another value onto the Q, it will not possible because Q is completely full. That means no empty space is available in the queue for that is for inserting a new value. Oka queue loki value ni insert cheyalemu enduku, already queue full aithe. For example, consider a mechanism or a scenario where two elements are deleted. Ikkada unnatundi 0 and first ante 54 and 9 undi kadandi, 54ని 9ని డిలీట్ చేశాను. నౌ ద ఫ్రంట్ వాల్యూ ఈస్ 2, రేర్ వాల్యూ ఈస్ 72, విచ్ మీన్స్ దట్ 9. నౌ ఇఫ్ యు వాంట్ టు ఇన్సర్ట్ ఎన్ ఎలిమెంట్ ఆన్ టు ద లీనియర్ క్యూ,
rare is equal to maximum minus 1. We need to test for this condition. Yes, Q is full. Nothing is allowed to insert. Babu, meeru Q loki insert cheyaleru. Suppose we want to insert a new element in the queue, even though that space is available, overflow condition still exists because the condition rare is equal to maximum minus 1 still holds true. This is a major drawback of a linear. Chala simplified ga istunnanu original ga unnatundi q aneetundi value ni base cheskondi q lo originally we are can store maximum number of elements. Array index starts with 0, that's why we can say that maximum minus 1. Print is equal to rare is equal to minus 1 anukondi q empty kadandi, q lo em levu kada. Print is equal to 0, rare is equal to minus 1, and rare is equal to maximum minus 1 anukondi q is full kadandi, sector q kada print. Ippudu ikkada chudandi, nenu ikkada spaces unna, availability unna sare insert cheyalekapothunanu. So in order to handle this problem, in order to provide solutions, we have two alternatives or two solutions. The first solution is shift the elements to the left so that empty space or a vacant space can be occupied and utilized effectively. Mee daggara unnatundi memory space ni oka wipe ki move cheyandi, left hand side move cheyandi. Eppudaithe left hand side move chestaro, vacant space can be utilized efficient. But this is a time complex, time consuming process, highly complicated when the size of the queue is very large. Queue size chala ekku unte chala time consuming process avutundi. And the second option is to use a circular queue. So the best alternative is a circular queue. ఉన్న వాటిలో బెస్ట్ ఆల్టర్నేటివ్ ఏంటన్నా సర్క్యులర్ క్యూని యూజ్ చేయండి. ఇన్ ద కేస్ ఆఫ్ సర్క్యులర్ క్యూ ద ఫస్ట్ ఇండెక్స్ కమ్స్ రైట్ ఆఫ్టర్ ది లాస్ట్ ఇండెక్స్. ఇక్కడ చూడమ్మా ఇదే కదా జీరోత్ లొకేషన్, ఫస్ట్ లొకేషన్, సెకండ్ లొకేషన్, థర్డ్ లొకేషన్, ఫోర్త్ లొకేషన్, ఫిఫ్త్, సిక్స్త్ లొకేషన్. ద ఫస్ట్ ఇండెక్స్ కమ్స్ రైట్ ఆఫ్టర్ లాస్ట్ ఇండెక్స్. This is called as a last index, and this is called as a first index. This is called as first index. First index comes after right last index. This is called as a circular queue. Ippudu chudandamma example chaala careful ga example vinandi. ఎగ్జాంపుల్ కనుక క్లారిటీ ఉంటే అల్గరిథం చాలా చాలా ఈజీగా వచ్చేస్తుంది. ఎగ్జాంపుల్ కనుక క్లారిటీ లేకపోతే మీకు అల్గరిథం అర్థం కాదు, ప్రోగ్రామ్ రాయలేదు. జాగ్రత్తగా వినండి. సో ఇఫ్ ద క్యూ కండిషన్స్ మొత్తం చాలా ఈజీ అండి. ఫ్రంట్ ఈజ్ ఈక్వల్ టు 0. Front is equal to 0. Rare is equal to size minus 1. Size minus 1. Size entamma 10. 10 kabatti automatica ikkada front is equal to 0. Rare is equal to 9. That means size minus 1. Then we can say that. The queue is full. This is called a full queue. Next point. Rare is not equal to maximum minus 1. Ikkada chudandi. Rare ekkada undandi value? 8 daggara rare undandi.
All insertions may be inserted at rare. Some empty position is available. Simply, we can insert a new element onto the rare queue with vacant locations. Whereas, రెండు ఎలిమెంట్స్ డిలీట్ చేశాను, రేర్ మాత్రం నైన్ దగ్గరే ఉందండి. రేర్ ఇస్ ఈక్వల్ టు 9, ఫ్రంట్ ఇస్ ఈక్వల్ టు 2, అంటే 2 ఎంటీ పొజిషన్స్ అవైలబుల్గా ఉన్నాయి. నార్మల్గా అయితే ఇన్ ద కేస్ ఆఫ్ లీనియర్ క్యూ యు ఆర్ నాట్ సపోజ్ టు ఇన్సర్ట్ అన్ ఎలిమెంట్. కానీ ఇప్పుడు ఏం చేస్తానండి, సర్క్యులర్ క్యూ కాబట్టి వీఆర్ గోయింగ్ టు కీప్ యువర్ రేర్ వాల్యూ ఆన్ టు 0. ఎందుకంటే జీరో ఖాళీగా ఉంది, రేర్ జీరో చేస్తాను, జీరోని ఇంక్రిమెంట్ చేస్తే 1 అవుతుంది. ఇలా ఉండేటువంటి మీకు సర్క్యులర్ లింకులు ఇస్తుంది చూడండి, సేమ్ స్ట్రక్చర్ అదనమాట. ద సర్క్యులర్ క్యూ విల్ బి ఫుల్ ఓన్లీ వెన్ ఫ్రంట్ ఇస్ ఈక్వల్ టు 0, రేర్ ఇస్ ఈక్వల్ టు మాక్సిమం మైనస్ 1. ఇప్పుడే చెప్పాను కదండి, ఇది క్యూ అనుకోండి, 1, 2, 3 ఏరే ఇండెక్సెస్ అండి. ఇదేమో ఫ్రంట్ అండి, ఇదేమో రేర్ అండి. ఫ్రంట్ అండ్ రేర్ సైజ్ వచ్చేసరికి 6 అండి, సైజ్ మైనస్ 1 అంటే 5. రేర్ ఇస్ ఈక్వల్ టు 5 అయింది, ఫ్రంట్ ఇస్ ఈక్వల్ టు 0 అయిపోయింది, ఇంకా క్యూలో ఖాళీలేమీ లేవు, దెన్ క్యూ ఈస్ ఫుల్. ఏ సర్క్యులర్ క్యూ ఈస్ ఇంప్లిమెంటెడ్ ఇన్ ద సేమ్ మేనర్ యాజ్ ఎ లీనియర్ క్యూ. Just, but only the difference is the procedure is changed in the case of insert and delete. ఇంతకు ముందు అయితే డైరెక్ట్ ఇన్సర్ట్ చేసేవాళ్ళు, ఇప్పుడు అలా కాదు, రెండు చెక్స్ చేసుకోవాలి. ఆ చెక్స్ ఏంటో చెప్ప, జాగ్రత్తగా చూడండి. ది అల్గారిథమ్ టు ఇన్సర్ట్ అన్ ఎలిమెంట్ ఇన్ ఏ సర్క్యులర్ క్యూ చాలా చాలా ఈజీ అండ్ ఇంపార్టెంట్ అండి. మీరు అల్గారిథం కనుక అర్థమైతే ప్రోగ్రామ్ మొత్తం ఓన్గా రాసేసుకోవచ్చు. అల్గారిథం అర్థమైతే ప్రోగ్రామ్ రాసుకోవచ్చు, కాబట్టి జాగ్రత్తగా చూసుకోండి. మనం ఎప్పుడు ఎక్కడ ఇన్సర్ట్ చేయాలన్నా సరే వి ఆల్వేస్ చెక్ ఫర్ ది కండిషన్ దట్ ఈస్ క్యూ ఈస్ ఫుల్ ఆర్ నాట్. ఇఫ్ ఇట్ ఈస్ క్యూ ఈస్ ఫుల్, వీఆర్ గోయింగ్ టు ప్రొడ్యూస్ ఎన్ అవుట్కమ్ వాట్ యు కాల్ క్యూ ఓవర్ ఫ్లో. We are not able to insert an element onto the queue. If front is equal to 0, cheppanandi, and rear is equal to size minus 1, print overflow, then go to step 4 called exit. In step 1, we check for the overflow condition. In step 2, we are going to check for two elements. Rendu check chesukovali. Meeku diagrams ichchan chudandi. Front is equal to minus 1. Rare is equal to minus 1. Ante amma front is equal to minus 1. Rare is equal to minus 1 annanu. Ante q index start ayyedi 0 tho minus 1 front rare రెండు పాయింట్ చేస్తూ ఉంటే క్యూ ఈజ్ ఎంటీ అని అర్థం. మనం ఇచ్చేటువంటిది ఫస్ట్ ఎలిమెంట్ అని అర్థం. అందుకోసం ఏం చేశాను, వీఆర్ గోయింగ్ టు సెట్ ద ఫ్రంట్ ఇస్ ఈక్వల్ టు రేర్ ఇస్ ఈక్వల్ టు 0. ఎందుకంటే అక్కడ ఇన్సెట్ చేస్తాం. అది ఎప్పుడైతే ట్రూ అయిందో ఇమీడియట్గా వచ్చేసి క్యూ ఆఫ్ రేర్ అని చెప్పి ఎలిమెంట్ ఇన్సెట్ చేస్తాం. ఫస్ట్ ఏమో క్యూ ఫుల్లా కాదా చెక్ చేసుకున్నాను, క్యూ ఫుల్ అయితే బయటకు వెళ్ళిపోతాను. క్యూ ఎంటీగా ఉంటే ఫ్రంట్ని రేర్ని 0th లొకేషన్కి ఎలొకేట్ చేసి దానిలో ఎలిమెంట్ ఇన్సర్ట్ చేస్తాను. ఇప్పుడు క్యూ ఎంటీ కాదు, క్యూ ఫుల్ కాదు. ఇఫ్ రేర్ ఈజ్ ఈక్వల్ టు మాక్సిమం మైనస్ 1, ఓకే, ఫ్రంట్ ఈజ్ నాట్ ఈక్వల్ టు 0, ఇదే కదమ్మా, రేర్ ఇస్ ఈక్వల్ టు మాక్సిమం మైనస్ 1, ఫ్రంట్ ఇస్ ఈక్వల్ టు 0. అయ్యేంత వరకు ఇది కనుక అయి ఉంటే, ఫర్ ఎగ్జాంపుల్ రేర్ ఇస్ ఈక్వల్ టు మాక్సిమం మైనస్ 1 అంటే 20, 30, 40, 50, ఇదే కదండి రేర్. రేర్ ఇస్ ఈక్వల్ టు మాక్సిమం మైనస్ 1, ఫ్రంట్ మాత్రం ఇక్కడ ఎలిమెంట్స్ డిలీట్ చేశాను అనుకోండి,
front is not equal to zero. Front value ఎంత అండి 2. అలాంటప్పుడు ఏం చేయాలి? Rear will be set to zero. Rear will be set to zero. ఎందుకంటే it is called as a circular cube. Otherwise, లేదు normal element అయితే మీరు ఇంతకు ముందు చేసినట్టుగా rear is equal to rear plus 1. First to see if the cube is empty, and the second one is to see rear end has already reached its maximum capacity while there are certain free locations before front end. In step 4, value is going to be stored in the case of cube rear position. Q of rear is equal to value. ఒక క్యూ ని డేటా ఐటెం ఇన్సర్ట్ చేయడం కోసం చెక్ చేసినటువంటి మెకానిజం 415 సార్. క్యూలో సర్క్యులర్ క్యూ కి నార్మల్ క్యూ కి ఉన్న డిఫరెన్స్ ఒకటి చెప్పు. సర్క్యులర్ మామూలు క్యూ కి ఏమో రేర్ మైనస్ 1 సార్. ఫ్రంట్ వాల్యూ రేర్ వాల్యూ 0 అయితే సర్కిల్ లిస్ట్ లో మనం యాడ్ చేసుకోవచ్చు దాని వాల్యూ. మామూలు దానికైతే అదే మాక్సిమం సర్క్యులర్ క్యూ గనక మనం తీసుకున్నట్లయితే ఫ్రంట్ ఖాళీగా ఉండి రేర్ ఫుల్ అయి ఉంటే మనం ఇన్సర్ట్ చేసే పాసిబిలిటీ సర్క్యులర్ క్యూ కి మాత్రమే ఉంటుంది. Yes, sir. కానీ నార్మల్ క్యూ అయితే దాన్ని ఇన్సర్ట్ చేసే ఛాన్స్ అయితే ఉండదు. Yes, sir. Right. 47 నువ్వు చెప్పరా భాయ్. 247 247 రై అన్మ్యూట్ అన్నప్పుడు అన్మ్యూట్ అను. వాడు ఏంటో అలా చూస్తాడు. 247 మైండ్ ఎక్కడుందిరా? 247 ఒరే దున్నపోతా. రైట్ నెక్స్ట్ ఒరే 589 క్యూస్ లో నాలుగు రకాలు చెప్పాను ఏంటో చెప్పు. ఫస్ట్ వన్ ఇప్పుడు చెప్పింది ఏంట్రా? ఇప్పుడు చెప్పిన క్యూ ఏంటి? 589 ఒరే ఇప్పుడు అన్మ్యూట్ చేయి. ఇప్పుడు చెప్పిన క్యూస్ ఏ టైప్ ఆఫ్ క్యూస్? సిగ్గుందిరా దున్నపోతులా చచ్చావు. ఈ పావు గంట 20 నిమిషాలు క్లాస్ చెప్పా, ఏ క్యూస్ రా ఇప్పుడు చెప్పింది? దూకండ్రా పోయి ఎక్కడన్నా. మీకు అంతకంటే ఇంకో కార్యక్రమమే లేదు. యూస్లెస్ ఫెలోస్. ఓకే రైట్ ఎవరు చెప్తారు? ఒరే 263 నువ్వు చెప్పరా. నువ్వు రోడ్ల మీద ఉంటావంటరా? రోడ్ల మీద తిరుగుతూ ఉంటావా? ఒరే చెప్తున్నానుగా ఒక్కోడికి 3-4 పేపర్లు పోతాయి మీరు ఇట్లానే ఉంటే. బీటెక్ 85లో మీకు కంప్లీట్ అవ్వదు. ఓకే కమ్ టు ద పాయింట్. సో దిస్ ఈజ్ కాల్డ్ క్యూ ఇన్సర్షన్. నా వాట్ అబౌట్ ద డిలీట్? మరి ఇప్పుడు డిలీట్ చేయాలి కదండి. డిలీట్ చేయాలంటే మనం ఏం చేద్దాం చూడమ్మా. ఫ్రంట్ ఈజ్ ఈక్వల్ టు మైనస్ 1. ఫ్రంట్ ఈజ్ ఈక్వల్ టు మైనస్ 1 డిలీషన్ ఎక్కడ చేయాలి? ఫ్రంట్ లో చేయాలి. ఫ్రంట్ ఈజ్ ఈక్వల్ టు మైనస్ 1 అంటే అసలు ఎలిమెంట్స్ ఏమీ లేవనే కదా. డిలీషన్ ఈజ్ నాట్ పాసిబుల్. ఇక్కడ చూడండి ఫ్రంట్ రేరు రెండు మైనస్ 1 ఏ ఉన్నాయి. దిస్ ఈజ్ కాల్డ్ ఎస్ ఎంటీ. ఇక్కడ
ఫ్రంట్ ఇక్కడే ఉంది, రేరు ఇక్కడే ఉంది, అంటే ఫ్రంట్ లో ఉన్న ఎలిమెంట్స్ అన్ని డిలీట్ చేసుకుంటూ వచ్చాను. ఫ్రంట్ ఇక్కడే ఉంది, రేర్ ఇక్కడే ఉంది. ఈ ఎలిమెంట్ డిలీట్ చేస్తే ఫ్రంట్ రేర్ ఏమవుతాయి? నెక్స్ట్ వెళ్ళిపోవాలి. అందుకోసం ఫ్రంట్ ఈజ్ ఈక్వల్ టు, వెన్ యూ డిలీట్ దిస్ హియర్ ఫ్రంట్ ఈజ్ ఈక్వల్ టు రేర్, అందుకోసం ఫ్రంట్ ఈజ్ ఈక్వల్ టు -1, రేర్ ఈజ్ ఈక్వల్ టు -1, ఎందుకంటే ఈ ఎలిమెంట్ డిలీట్ చేస్తే క్యూ ఎంప్టీ కాబట్టి. అలా కాదు, క్యూ ఈజ్ నాట్ ఎంప్టీ. ఫ్రంట్ ఈజ్ ఈక్వల్ టు మాక్సిమం -1, ఫ్రంట్ ఏమైంది? లాస్ట్ ఎలిమెంట్ అయింది. అంటే ఒక ఎలిమెంట్, ఒక 10 ఎలిమెంట్ స్టోర్ చేసుకుంటూ వెళ్ళాను, డిలీట్ చేసుకుంటూ వచ్చాను, లాస్ట్ ఎలిమెంట్ దగ్గర ఫ్రంట్ ఉంది, మరలా ఇన్సర్ట్ చేసుకుంటూ వెళ్ళాను. రేర్ తెలుసు కదా, సర్క్యులర్ కదా. ఇప్పుడు ఏమవుతుంది? ఫ్రంట్ వాల్యూ విల్ బి సెట్ టు 0. సో ఇన్ ద కేస్ ఆఫ్ స్టెప్ నెంబర్ 1, వి నీడ్ టు చెక్ ఫర్ అండర్ ఫ్లో కండిషన్, దట్ ఈస్ ఫ్రంట్ ఈస్ ఈక్వల్ టు -1, వి ఆర్ రైటింగ్ అండర్ ఫ్లో. అదర్వైజ్ గో టు స్టెప్ నెంబర్ 4, దట్ ఈస్ దట్ దెన్ గో టు స్టెప్ నెంబర్ 4, ఎగ్జిట్. స్టెప్ 2, value of the queue at the location is pointed by a friend is stored in the value. Em chesanu value ni manam edi delete cheyalamma, friend lo unnatvanti value ni delete cheyali, queue of friend. If friend is equal to rare, friend is equal to rare ante entamma, friend rare ekkada unta last element kelipoyar rare degiri, friend to rare లాస్ట్ ఒకటే కనుక ఇక్కడ చూడండి, ఫ్రంట్ ఈజ్ ఈక్వల్ టు రేర్, దెన్ వీఆర్ గోయింగ్ టు మేక్ డిలీట్ దట్ ఎలిమెంట్ అండ్ మేక్ ఫ్రంట్ ఈజ్ ఈక్వల్ టు రేర్ ఈజ్ ఈక్వల్ టు -1. అలా కాదండి, ఫ్రంట్ ఈజ్ ఈక్వల్ టు మాక్సిమం -1. ఎలిమెంట్స్ అయితే ఉన్నాయి, ఇక్కడ చూడండి ఫ్రంట్ ఈజ్ ఈక్వల్ టు మాక్సిమం -1. ఇంకా రేర్ అనేటువంటిది మాత్రం 5 ఉందమ్మా. దిస్ ఈజ్ కాల్డ్ సెట్ ఫ్రంట్ ఈజ్ ఈక్వల్ టు 0, అదర్వైజ్ ఫ్రంట్ ఈజ్ ఈక్వల్ టు ఫ్రంట్ +1. నార్మల్గా అయితేనేమో ఫ్రంట్ వాల్యూని ఇంక్రిమెంట్ చేసుకుంటూ వెళ్ళిపోతాను. ఇది నార్మల్ క్యూకి సంబంధించింది. సర్క్యులర్ క్యూ కాబట్టి లాస్ట్లో ఇక్కడ ఫ్రంట్ రేరు రెండు ఒకే చోట ఉన్నాయా, ఈ ఎలిమెంట్ డిలీట్ చేస్తే రెండింటినీ -1 చేయండి. లేదు ఇక్కడ ఒక ఎలిమెంట్ మాత్రం ఫ్రంట్ ఉంది, ఫ్రంట్ ఇక్కడ ఉంది, రేర్ ఎక్కడో ఉంది, సో ఫ్రంట్ ని 0కి పాయింట్ చేయండి. లేదు నార్మల్ క్యూ లానే ఉంది, ఫ్రంట్ ని నార్మల్ గా ఇంక్లూడ్ చేసుకోండి. ఇన్ స్టెప్ 3 వీ కెన్ చెక్ క్యూ హ్యాస్ బికమ్ ఎంప్టీ ఆఫ్టర్ డిలీషన్ అండ్ సెకండ్ టు సీ ఇఫ్ ద ఫ్రంట్ హ్యాస్ రీచ్ ద మాక్సిమం కెపాసిటీ ఆఫ్ ద క్యూ. ద వాల్యూ ఆఫ్ ఫ్రంట్ ఈస్ దెన్ అప్డేటెడ్ బేస్డ్ ఆన్ ద అవుట్కమ్ ఆఫ్ దిస్ చెక్. ఒక ఎగ్జాంపుల్ తీసుకోండి, ఇక్కడ 14 ఇన్సర్ట్ చేశాను, ఎన్క్యూ అంటారు, ఎన్క్యూ 22, ఎన్క్యూ 13, ఎన్క్యూ -6. ఫ్రంట్ వాల్యూ ఫస్ట్ ఫిల్ అయినటువంటి లొకేషన్ ఉంటుంది, రేర్ వాల్యూ లాస్ట్ ఫిల్ అవుతూ ఉన్నటువంటి లొకేషన్. డిలీషన్స్ ఫ్రంట్ లో జరగాలి, ఇన్సర్షన్స్ రేర్ లో జరగాలి. డిక్యూ అన్నాను అంటే, డిక్యూ అంటే ఏముండదమ్మా, 14 వెళ్ళిపోతుంది, డిక్యూ అన్నాను 22 వెళ్ళిపోతుంది, ఎన్క్యూ 9 అన్నాను, కొత్తగా 9 యాడ్ అయింది ఇక్కడ, తర్వాత 20 అన్నాను, మరలా యాడ్ చేశాను. సో దిస్ ఈజ్ కాల్డ్ యాజ్ ఎ సైకిల్ నోన్ యాజ్ ఎ సర్క్యులర్ క్యూ. ఈ పాయింట్ ఏమంటారంటే సర్క్యులర్ క్యూ అంటారు. అంటే ఇన్సర్షన్స్ అండ్ డిలీషన్స్ ఆర్ సిమిలర్ టు ఏ నార్మల్ కాంపోనెంట్, ఇన్సర్ట్ చేసిన డిలీట్ చేసిన నార్మల్ గానే ఉంటాయి. బట్ ద థింగ్ ఈస్ మనం ఇంతకు ముందు లీనియర్ క్యూలో రేర్ లో మాత్రమే ఇన్సర్ట్ చేయగలుగుతాం, ఎక్కడా కూడా క్యూలో ఇన్సర్ట్ చేయడానికి, మరలా ఫ్రంట్ డిలీట్ చేస్తే ఇన్సర్ట్ చేయడానికి పాసిబిలిటీ లేదు. నా క్యూలో మొత్తం 4 రకాల క్యూస్ చెప్పాను. ఒకటి సర్క్యులర్ క్యూ, ప్రయారిటీ క్యూ, డబుల్ ఎండెడ్ క్యూ, మల్టిపుల్ క్యూస్. మనకి
చాలా కేటగిరీస్ ఆఫ్ క్యూస్ ఉన్నాయమ్మా, చాలా కేటగిరీస్ ఆఫ్ క్యూస్ ఉన్నాయి. అందులో ఉన్నటువంటి ఎలిమెంట్స్ గమనిస్తే సర్క్యులర్ క్యూ, డబల్ ఎండెడ్ క్యూ, మల్టిపుల్ క్యూస్, ప్రయారిటీ క్యూస్, దేర్ ఆర్ వేరియస్ కేటగిరీస్ ఆఫ్ క్యూ ఎలిమెంట్స్. మరి మనం సర్క్యులర్ క్యూ అనేటువంటి కాంపోనెంట్లోకి వెళ్ళాం. ఏం చేస్తుందన్న సర్క్యులర్ క్యూలో, సర్క్యులర్ క్యూ కన్సిస్ట్ ఆఫ్ ఏ సైకిల్. ఒక సైకిల్ ఎలా అయితే ఉంటుందో అలా ఉంటుంది. దీనిలోకి మనం ఇన్సర్షన్స్ చేస్తూ ఉన్నాం లేదా డిలీషన్. నెక్స్ట్ కాన్సెప్ట్ ఈజ్ డబల్ ఎండెడ్ క్యూ. జాగ్రత్తగా వినండి, చాలా సింపుల్. ఇన్ ద కేస్ ఆఫ్ ఎ క్యూ నార్మల్లీ ఇన్సర్షన్స్ ఆర్ డన్ ఎట్ వన్ ఎండ్ కాల్డ్ రేర్, డిలీషన్స్ ఆర్ డన్ ఎట్ ఫ్రంట్. ఇక్కడ అలా కాదు, డబల్ ఎండెడ్ క్యూ కాల్డ్ ఎట్ డి క్యూ ఈజ్ నథింగ్ బట్ ఎ క్యూ వేర్ ఇన్సర్షన్స్ అండ్ డిలీషన్స్ ఆర్ డన్ ఎట్ బోత్ సైడ్స్. యూ కెన్ ఇన్సర్ట్ ద డేటా ఆర్ డిలీట్ ద డేటా ఫ్రమ్ ది ఫ్రంట్. You can insert the data, delete the data from the tail. So a DQ is a list in which elements can be inserted and deleted at either end. It is also called as head-tail linked list. Double-ended queue king kuk pair on the insertions, deletions are done at either front side or rear side, but not in middle. No element can be added or deleted from the middle. It is also called as head tail linked list because elements can be added or removed from both front side or rear side. Generally, in the case of computer memory, a double ended queue, DQ, double ended queue is implemented by using a circular array or a circular double linked list. Manaki కంప్యూటర్ మెమరీలో మీకు ఎరే రిప్రజెంటేషన్, లింక్డ్ లిస్ట్ రిప్రజెంటేషన్ ఎలా అయితే చెప్పామో, ఇక్కడ కూడా ఇట్ క్యాన్ బి ఇంప్లిమెంటెడ్ బై యూజింగ్ సర్క్యులర్ ఎరే ఆర్ ఎ సర్క్యులర్ డబుల్ లింక్డ్ లిస్ట్. ఇన్ డి క్యూ దేర్ ఆర్ టూ పాయింట్స్. కొంచెం జాగ్రత్తగా వినాలి. లెఫ్ట్ అండ్ రైట్, ఒక లెఫ్ట్ ఉంది ఒక రైట్ ఉంది. వర్చ్ పాయింట్స్ టు ఎయిదర్ సైడ్స్ ఆఫ్ ది క్యూ. ఇక్కడ చూడండి, ఇనీషియల్ గా లెఫ్ట్ ఇక్కడ ఉంది, ఎలిమెంట్స్ అన్ని ఇన్సర్ట్ చేసుకున్నాను. ఇక్కడ ఇన్సర్ట్ చేయొచ్చు, డిలీట్ చేయొచ్చు. ఇప్పుడు డిలీట్ చేసిన తర్వాత లెఫ్ట్ లో 29 అనేటువంటిది లెఫ్ట్ వాల్యూ అమ్మా. రైట్ కూడా ఇన్సర్ట్ చేసుకున్నాను, రైట్ వాల్యూ అనేటువంటిది ఎంతనన్నా 7. చెప్పాను కదా, యూ కెన్ ఇన్సర్ట్ ఆర్ డిలీట్ ఆన్ బోత్ ద సైడ్స్. ఇప్పుడు ఏం చేశాను, ఇక్కడ రైట్ లో ఇన్సర్ట్ చేసుకుంటూ వచ్చాను 27, 18. మరి మరలా సర్క్యులర్కి వెళ్ళిపోవాలి కదా, 42, 56. నౌ ద రైట్ వాల్యూ ఈజ్ 1. వన్స్ అగైన్, యూ కెన్ ఇన్సర్ట్ ద డేటా ఆర్ డిలీట్ ద డేటా ఆన్ బోత్ ద సైడ్స్ కాల్డ్ ఆస్ డబుల్ ఎండెడ్ క్యూ. మీరు డిక్యూలో రెండు వైపులా ఇన్సర్ట్ చేయొచ్చు లేదా డిలీట్ చేయొచ్చు. ద ఎలిమెంట్స్ ఇన్ ద డిక్యూ ఎక్స్టెండెడ్ ఫ్రమ్ లెఫ్ట్ ఎండ్ టు ద రైట్ ఎండ్ సిన్స్ ఇట్ ఈస్ ఎ సర్క్యులర్. ఎందుకు అంటే ఇట్ కెన్ బి ఇంప్లిమెంటెడ్ బై యూజింగ్ ఏ సర్క్యులర్ ఎరే ఆర్ ఏ సర్క్యులర్ లింక్డ్ లిస్ట్. డబల్ లింక్డ్ లిస్ట్, సర్క్యులర్ డబల్ లింక్డ్ లిస్ట్. దేర్ ఆర్ టూ వేరియేషన్స్ ఆఫ్ డబల్ ఎండెడ్ క్యూస్. రెండు డిక్యూస్ ఉన్నాయి, ఒకటి ఇన్సర్ట్ రెస్ట్రిక్టెడ్, మరొకటి డిలీట్ రెస్ట్రిక్టెడ్. ఒకటేమో ఇన్సర్ట్ రెస్ట్రిక్టెడ్ అంటారు లేదా ఇన్పుట్ రెస్ట్రిక్టెడ్ అంటారు, ఇంకొకటి అవుట్పుట్ రెస్ట్రిక్టెడ్ అంటారు. ఇన్సర్ట్ అనేటువంటి ఆపరేషన్ ఒకవైపే చెయ్యండి, డిలీట్ అనేటువంటి ఆపరేషన్ బోత్ ద సైడ్స్ చేసుకోవచ్చు. యూ కెన్ పెర్ఫామ్ 243 దున్నపోతు, ఇక్కడ జావరా దున్నపోతా, అటు ఇటు మాట్లాడితే సస్తావరా, ఒక్క ముక్క రాదురా, యూజ్లెస్ ఫెలో.
క్వశ్చన్ అడిగితే ఒక ముక్క చెప్పలేవు. రేపు ఎగ్జామ్స్ రాసాక పోతే తెలుస్తుంది నాలుగైదు పేపర్లు. యూజ్లెస్ ఫెలో. ఉన్న 40 నిమిషాలు అటు ఇటు దిక్కులు చూసి వస్తావేంటిరా, నాలుగు ముక్కలు నేర్చుకుంటే బాగుపడి పాస్ అవుతారా? రైట్. వన్స్ అగైన్, ఇన్ ద కేస్ ఆఫ్ ఇన్పుట్ రెస్ట్రిక్టెడ్ యు ఆర్ అలౌడ్ ఇన్సర్టింగ్ ద డేటా ఎట్ ఓన్లీ వన్ ఎండ్, డిలీట్ ద డేటా ఆన్ బోత్ ఎండ్స్. బాబు ఇన్సర్ట్ అనేటువంటిది ఒకవైపే చేయండి, డిలీషన్ రెండు వైపులా చేసుకోండి. ఇన్పుట్ రెస్ట్రిక్టెడ్, అవుట్పుట్ రెస్ట్రిక్టెడ్. బాబు డిలీషన్ ఒకవైపే చేయండి, డిలీషన్ ఒకవైపే చేయండి, ఇన్సర్షన్ మాత్రం రెండు వైపులా చేసుకోండి. దట్స్ ఇట్. దేర్ ఆర్ టూ కేటగిరీస్ ఆఫ్ డబుల్ ఎండెడ్ క్యూస్, టూ వేరియంట్స్ ఇన్ డబుల్ ఎండెడ్ క్యూస్. ద ఫస్ట్ వన్ ఈజ్ ఇన్పుట్ రెస్ట్రిక్టెడ్ DQ, అవుట్పుట్ రెస్ట్రిక్టెడ్ DQ. ఇన్ ద కేస్ ఆఫ్ ఇన్పుట్ రెస్ట్రిక్టెడ్, ఇన్సర్షన్స్ కెన్ బి డన్ ఓన్లీ ఎట్ వన్ ఆఫ్ ది ఎండ్స్. ఇన్సర్షన్స్ కెన్ బి డన్ ఓన్లీ ఎట్ వన్ ఆఫ్ ది ఎండ్స్, ఏదో ఒకవైపే ఇన్సర్ట్ చేయండి. వెరాస్ డిలీషన్స్ కెన్ బి డన్ ఫ్రమ్ బోత్ ద ఎండ్స్. ఇన్సర్ట్ ఏమో మీరు ఒకవైపే చేయండి, ఏదో ఒకవైపే, డిలీషన్ రెండు వైపులా చేసుకోండి. అవుట్పుట్ రెస్ట్రిక్టెడ్, ఇన్ ద కేస్ ఆఫ్ అవుట్పుట్ రెస్ట్రిక్టెడ్, యూ కెన్ హ్యావ్ డిలీషన్స్ మస్ట్ బి పెర్ఫార్మ్డ్ ఎట్ ఓన్లీ వన్ ఎండ్ అండ్ వైల్ ఇన్సర్షన్స్ కెన్ బి పెర్ఫార్మ్డ్ ఆన్ బోత్ ద ఎండ్స్. ఇన్సర్ట్ ఏమో రెండు వైపులా చేసుకోండి, డిలీషన్ ఏమో ఒకవైపు మాత్రమే చేయండి. దట్ ఈస్ కాల్డ్ అవుట్పుట్ రెస్ట్రిక్టెడ్ డిక్యూ. అమ్మా ఈ క్లాస్లో మనం స్టార్ట్ చేసినటువంటి టాపిక్ ఏంటి అంటే టైప్స్ ఆఫ్ క్యూస్ అని చెప్పాను. ఏ క్యూ డేటా స్ట్రక్చర్ కెన్ బి క్లాసిఫైడ్ ఇన్ టు సర్క్యులర్ క్యూ, డిక్యూ, డబుల్ ఎండెడ్ క్యూ, ప్రయారిటీ క్యూ, డబుల్ ఎండెడ్ క్యూ, ప్రయారిటీ క్యూ, మల్టిపుల్ క్యూస్. అమ్మా ఇక్కడ ప్రయారిటీ క్యూ, మల్టిపుల్ క్యూస్, అప్లికేషన్స్ ఆఫ్ క్యూస్ ప్లస్ సర్క్యులర్ క్యూ ఇంప్లిమెంటేషన్ ఇన్ సి లాంగ్వేజ్, ఆ మొత్తం టాపిక్స్ మాక్సిమం ఈ వీక్లో ఈ 2.5 యూనిట్స్ కంప్లీట్ చేసుకుంటాం. ఎందుకంటే సర్క్యులర్ క్యూ ఇంప్లిమెంటేషన్ చెప్పాలి, ప్రయారిటీ క్యూ చెప్పాలి, మల్టిపుల్ క్యూస్, అప్లికేషన్స్, మాక్సిమం 3-4 క్లాసెస్ అవసరం అవుతుంది. ఇవి కంప్లీట్ అయిపోతే 3rd యూనిట్లో మోర్ దాన్ 70% అయిపోయినట్టే. ఎందుకంటే స్టాక్స్ ఒక అప్లికేషన్స్ చెప్పాలి, అండ్ యూనిట్ నెంబర్ 1లో ఒక 4-5 టాపిక్స్ పెండింగ్ ఉన్నాయి, 4 అవర్స్ అవసరం అవుతుంది. యూనిట్ 2లో ఒక 1 or 2 అవర్స్ అవసరం అవుతుంది. ఎందుకు అంటే పాలినామియల్ రిప్రజెంటేషన్స్ ఒకటి, రివర్స్ ఆఫ్ ఎ లింక్డ్ లిస్ట్ ఒకటి, స్పార్స్ మ్యాట్రిక్స్ ఆల్రెడీ చెప్పాను. సో ఒక యూనిట్ నెంబర్ 2. సో ఇది కంప్లీట్ చేసుకొని పైన ఉన్నటువంటి టాపిక్స్లోకి వచ్చేస్తాను. అంటే ఆర్డర్ ఫాలో అవడం లేదు, కానీ మీ మిడ్ ఎగ్జామ్ టైంకి మాత్రం ఎవ్రీ పాయింట్ విల్ బి కవర్డ్. ఓకే, దట్స్ ఆల్ ఫర్ టుడే. వి విల్ కంటిన్యూ ఇన్ ద నెక్స్ట్ సెషన్. థ్యాంక్ యూ.